ถ้าบ่เอาใจใส่อีหลีมันบ่ได้เด้ ไอ้ภาวนานี่ หลายๆ คนมีแต่ว่าบ่มีเวลา บ่มีเวลา บาดสิไข้สิป่วย บ่เห็นว่ามันมีเวลา บาดสิตายก็คือกัน มันก็บ่ได้เลือก แล้วมันก็บ่บอกพร้อม นั่นน่ะ จั่งว่าให้เฮาเอาใจใส่ บัดนี้เฮาก็เปลี่ยนใหม่เอาเลยเว้ย สังเกตจิต คือความคิดนั่นแหละ สังเกตความคิดของเจ้าของ การทำงานกับการปฏิบัติธรรมมันคู่กัน งานเฮาก็ทำไปพร้อม แต่ว่าใจของเฮาอยู่ในภาวนา ถ้าบ่มีแนวพิจารณาเกี่ยวกับทุกข์ เกี่ยวกับสาเหตุทุกข์ ก็ให้ภาวนา กับบทสวดมนต์บทใดบทหนึ่งก็ได้ หลายๆ บทก็ได้ แล้วแต่ สับไปสับมา สับมาสับไปอยู่ เพราะส่ำนั้น บทนั้นบทนี้เป็นเครื่องอยู่ เอิ้นว่าวิหารธรรม เอาธรรมเป็นเครื่องอยู่ อยู่ของใจ ของความคิดทั้งหลาย บ่ให้มันฟุ้งซ่าน คนเฮามันชิน ตั้งแต่ตื่นขึ้นมาคิดหาแต่เงิน อย่างตอนนอน กำหนดเอาหม่องมันตื่นไป ตื่นขึ้นมาปั๊บ ไปหม่องงานล่ะ หม่องใดไป ความคิดนั่นแหละ จิตนั่นแหละไปแล้ว ไปทำงานแล้ว ถ้าผู้ใดมีธุระสิยืมเงินก็ไปหายืมเงินคนแล้ว ไปหาผู้นั้น ไปหาผู้นี้ ผู้ใดมีงานเฮ็ดก็ไปทำงานแล้ว สิเฮ็ดนั่นสิเฮ็ดนี่ ไผขายของก็ขายของ ฮอดยามดำนาก็ไปไฮ่นา แต่ว่าส่วนมากเห็นบ่ ความคิดมันไปก่อนเบิดเลย จิตมันไปก่อนเบิด คนเฮาจึงบอกว่า ไปเกิดก่อนที่เจ้าของสิตายซะด้วยซ้ำไป แต่ว่าเฮาบ่เข้าใจ ไปเกิดก่อนตายเบิด ผู้ใดก็สร้างเชื้อเกิดไว้ พืช สร้างพืช สร้างเชื้อเกิดเอาไว้ ก่อนที่เจ้าของสิตายในปัจจุบันซะด้วยซ้ำไป นั่นล่ะ เพิ่นจึงบอกว่าจิตติดที่ไหนย่อมไปเกิดที่นั่น มันชินกับสิ่งใดก็ย่อมไปกับสิ่งนั้นแหละ ไปกับเรื่องราวอันนั้นอันนั้น ฉะนั้นเฮาจงหาที่อยู่ของความคิดหรือจิตให้ได้ อย่างน้อยๆ เฮาก็ไปเกิดสูงแน่ บ่ได้กังวลเร่าร้อนกับเรื่องโลภ เรื่องโกรธ เรื่องหลง ตายในอารมณ์โกรธไปนรกเลย ไปจั่งซั้นเด้ ตายในอารมณ์อยาก โลภ บ่ฮู้จักหยุดจักหย่อน ก็ไปเป็นเปรต นี่เว้าโดยพื้นฐานปานกลางซื่อๆ ดอก ตายในความหลงก็ไปจัดสรรออกสิเป็นสัตว์เดรัจฉาน สัตว์เดรัจฉานในแต่ละประเภทประเภท บางคนเลี้ยงงัวก็คิดนำงัวเด้ คิดนำงัวนำควาย มื้อนี้สิเอาไปเลี้ยงพุ้นเลี้ยงพี้ ตัวนั้นคือจ่อยแท้ สิเอากากน้ำตาล สิเอาเฟือง สิเอานั่นนี่ไปบำรุงจั่งซั้น สิคิดปรุงไปในหั่น บ่ได้มีวันหยุดหย่อนก็แล้วกัน ถ้าบ่มาภาวนา บ่มาได้ยินได้ฟังธรรมอันนี้ ก็บ่มีผู้ใดรู้ดอก บ่มีผู้ใดคิดว่าทุกคนน่ะไปเกิดก่อนตายเบิดนะ เพิ่นจึงว่าอวิชชาปัจจยาสังขารา คืออวิชชาคือความบ่รู้ของเฮาเอง ในความโลภ ในความโกรธ ในความหลงนั่นเอง แบ่งออกเป็นสองสาย คือว่าฝ่ายหนึ่งไปทางคิดดี อยากทำดี ฝ่ายหนึ่งไปทางคิดบ่ดี แล้วก็ไปทำบ่ดี ทั้งสองอย่างนี่ก็เป็นความเข้าใจผิดทั้งเบิดนั่นแหละ นอกจากธรรมะเท่านั้นจึงแยกออกได้ เพราะฉะนั้นเพิ่นสิว่าอวิชชานี่ อภิสังขารใหญ่ก็คือจิตตสังขาร ความคิดนะ ปุญญาภิสังขาร คิดดีนั่น คิดอยากไปทำบุญหม่องหั่น ทำบุญหม่องนี่ ไปภาวนา ไปฟังธรรม ไปสังฆทาน ไปใส่บาตรหม่องหั่นหม่องนี่ อันนี้เอิ้นว่าปุญญาภิสังขาร ส่วนอปุญญาภิสังขารน่ะ คิดแต่อยากได้ อยากดี อยากมี อยากเป็น คิดหาแต่เรื่องสิเฮ็ดให้เจ้าของได้ดีมีเป็นยิ่งกว่าหมู่เบิด ความเห็นแก่ตัวบ่เคยว่างนั่น เอิ้นว่าอปุญญาภิสังขารตรงนี้ นี่แหละจึงบอกว่าคนเฮาไปเกิดก่อนตาย แล้วก็ชินกับการคิดอยากได้ อยากดี อยากมี อยากเป็น แต่ว่าบ่เข้าใจเจ้าของเด้ ส่วนมาก บ่ซั้นเพิ่นสิว่าบ่ ขนโคกับเขาโคอิหยังมันหลายกว่ากัน คนสินึกได้เรื่องธรรมน่ะมีแค่สอง ส่วนขนโคมันมีเท่าใดซั่น มันหลายกะด้อ แต่ว่าบ่ได้รู้ ผู้ใดตายแบบว่าไปสวรรค์แล้ว ไปดีแล้ว ส่งกลับสู่สวรรค์ว่า เพิ่นว่า มันสิส่งกลับหม่องใด ก็เบิ่งกิริยามารยาทของมันในปัจจุบันนั่นแหละ กินเหล้าเมายาทึดๆ อยู่ ตายแล้วก็ไปสวรรค์ว่าซั่น พ่อแม่ไผก็คือกัน เวลาตายแล้ว ไปสวรรค์เด้ออีพ่อเด้อ ซั่น หรือบางเลี้ยงแต่งัว หวงแต่นา ผู้ใดเอางัวเอาควายไปเลี้ยงนาก็บ่ได้ ด่าแหวดแหวดแหวดอยู่ นั่นแหละมันสิไปสวรรค์ มันไปจั่งซั่นล่ะ หวงเบิดทุกอันทุกอย่าง เว้าพื้นคนก็เก่งจั่งซี้ จั่งใดมันสิไปสวรรค์ได้แนวนั้น ให้คิดเบิ่งดีๆ ในการกระทำที่เฮาเห็นอยู่ ต้องยอมรับความจริง แต่ว่าเขาบ่ว่าดอก ถ้าพระแท้ๆ เพิ่นเว้าว่า พ่อเจ้าตกนรกเด้อ สูนใส่อย่างแฮงโลด แทนที่สิมาให้เพิ่นแก้ให้ หรือแนะนำวิธีต่างๆ นานาที่ซ่อยเหลือปู่ย่าตายายพ่อแม่ อยากให้แต่เฮาตั๋ว โอ้ พ่อเจ้าไปดีแล้ว ไปสวรรค์แล้ววะ มันสิไปแนวใด เลี้ยงงัวเลี้ยงควาย พอลักหยังก็ลัก หวงไฮ่หวงนา ด่าคนอยู่ว่าซั่น นั่นแหละสิไปสวรรค์ได้ จิตสุดท้ายจึงสำคัญที่สุด ความชิน ชินในการนึกคิด มีแต่อยากได้อยากดี อยากมีอยากเป็น นะครับ เบียดเบียนเอา พอเอาก็เอา พอจั่งใดก็ว่า มีตั้งแต่ยกตนยกโต อัตตาตัวตนเต็มที่นี่ พวกเฮาก็พิจารณาเอาโดยพวกเฮาเองล่ะ บัดนี้ เฮาเคยเป็น ทุกคนเคยเป็น เอาตั้งแต่ตื่นขึ้นนั่นน่ะ คิดหาแต่เงินไป สรุปลงหม่องนี้ หาแต่เงินก็เพื่อรวย เพื่ออยู่ดี เพื่อทุกอย่างนั่นแหละ วางแผนไว้ เจ้าของก็อยู่ดีมั่ง วางแผนไว้ให้ลูกเต้าอยู่ดี ให้หลานอยู่ดี พุ้น มันวางแผนไว้เบิดล่ะ สร้างอนาคตเกิดเจ้าของไว้เรียบร้อยแล้ว สร้างไป ถ้าบ่เฮ็ดจั่งซี้สิได้กินบ่ เขาว่าเด้ เถียง บ่ได้กินก็หากินดินซะติ ถ้าบ่มีปัญญาหลาย เฮ็ดสองอย่าง แบ่งเคิ่งไปเคิ่งมาตั๊ว ก็คือบุญก็เฮ็ดนำแหน่ สวดมนต์ก็สวดนำแหน่ เขาเจ้าไปวัดไปวา วันเสาร์ วันพระ วันเจ้าก็ไปนำแหน่ เป็นจั่งซั้น ส่วนมากมันบ่ว่าหั่นติ บ่ได้สนใจ แถมซ้ำเข้าใจว่าพวกพระนี่คือพวกขี้คร้าน หากินนำผู้อื่นเขาว่าเด้ สบายว่า บัดเจ้าของคือบ่บวช บ่ต้องอยากสบาย เนาะ ยายเกี่ยว ลองเบิ่งแหม ถ้าว่ามันสบาย ลองมากินข้าวคาบเดียว ลองเบิ่งแหม ก่อนสิกินข้าวเพิ่นเฮ็ดจั่งใดบ่รู้ บ่ได้คือเจ้าของ บ่คือคนธรรมดาเด้ เขาเจ้าพิจารณาอาหารพอแฮง ก่อนสิใส่ผ้าก็พิจารณาผ้า ก่อนสิกินข้าว สิใส่หยังก็ซ่างพิจารณาเบิดนั่นล่ะ พวกบริวารของใช้ บ่ว่าสิเป็นเกิบ หรือว่าหมวกกันหนาว เสื้อกันหนาวหยังก็แล้วแต่เถอะนา ผ้าอาบน้ำมื้อนี้ ผ้าใส่ ผ้านุ่งเพิ่นแม่นเบิดทุกอันทุกอย่างเลย บ่แม่นสิหยิบ พวกบ่เคยมาสัมผัสสัมพันธ์สิจักหยังก็เห็นแต่เพิ่นย่างเบิ่มๆ แต่ว่าฮู้บ่เวลาเพิ่นใส่นั่นใส่นี่ เพิ่นก็มีคำกล่าวคำเว้าอยู่ตลอด กินข้าวจั่งซี้ก็พิจารณาอาหาร ปฏิสังขาโย เพิ่นกินเพื่อหยัง บิณฑปาโต กินเพื่อหยัง ยังอัตภาพให้เป็นไปเนี่ย เพื่อระงับความเวทนา เพิ่นกินส่ำนั้น กินเทื่อเดียวอีกต่างหาก ไปจั่งซั้นเลย เวลากินยาก็คือกัน เพิ่นบ่ได้กินเพื่อว่าสิมาให้มันปรุงแต่งให้มันสวยงาม ให้มันอิหยังไปเด้ เพียงระงับดับเวทนาอันเกิดจากอาพาธ นี่ เขาเจ้ากินไปจั่งซี้ ยาก็ดี สวดมนต์ ไหว้พระ ทำวัตร ทำกิจของสงฆ์จั่งซี้ รู้จักบ่บุ ผู้ว่า มีแต่สว่าสบาย บัดสบายคือบ่มาบวช เนาะ ยายศิลป์ ถ้ายายศิลป์บวชอาทิตย์เดียวนี่ มันปานแบบ 3 ปีพุ้นเลยเนาะ ยายศิลป์ นับมื้อแต่มื้อแรก ออกมาแล้ว โอ้ย แต่มื้อแรกพุ้น มันบ่ธรรมดาเด้ ปานว่า 3 ปีพุ้น บวชเฮ็ดหนึ่งมื้อก็เลย นั่นแหละ มันเป็นจั่งซั้น มันเป็นของง่าย ขนาดบ้านๆ บ่ต้องเฮ็ดหยัง ยะถากินอย่างเดียว สัพพะโรก็กินเที่ยง จั่งซี้ เขาเจ้าก็ยังอยู่ยาก ยังร้อน ยังรนอยู่ เนาะ สิว่าสิมาเป็นจั่งซี้ โอ้ย แถมสิมาอยู่ผู้เดียวบ่เว้ากันอีก อยู่นี่พระผิดกัน คือบ่เว้ากัน รู้จักบ่ล่ะ บ่ได้คลุกคลีกันเด้ อยู่ไผอยู่ลาว มีอิหยังติดขัดจั่งถามกันเด้ บ่ได้มาคลุกคลีกัน เฮฮาเฮฮาเด้ ซื้อเลขซื้อเบอร์ มื้อนี้ก็บ่ได้มีเด้ โทรทัศน์ มื้อนี้ก็บ่ได้ให้เบิ่งเด้ บ่มี ใครตัวได้ใช้ไฟฟ้าอยู่ อยู่นำหลวงตาบ่ได้ใช้ไฟฟ้าเด้ วัดเพิ่นบักใหญ่ เฮาก็เห็นอยู่ ผู้ใดก็ทานเงินทานทองเขาเต็มอยู่เนาะ ความจริงโดยภายใน ภายในนั่นล่ะ บ่ได้ใช้ไฟฟ้าเด้อ ใช้เทียน ความจริงโดยภายในนั่นล่ะ บุ้ย เพิ่นสุดยอดอีหลี คิดติว่าสิมีน้ำชากาแฟ บ่มี เฮาคิดว่าเพิ่นมีวัดใหญ่คนทานหลายเป็นเท่าใดล้าน คิดว่าสิสบายติ มันบ่แม่นจักเม็ด ทุกข์กว่าหมู่ ทุกข์ที่สุด บรรดาทุกข์ที่สุด นั่นแหละ ผู้ใดทานมาบ่แม่นเพิ่นว่าเพิ่นสิเอาไปใช้ในหั่นเด้ ของสงเคราะห์โลก ผ้าป่าช่วยชาติ สงเคราะห์โลกพร้อม บ่แม่นธรรมดา ผู้บ่เคยไปก็อ่านจินตนาการไว้ว่าสิมีแต่แนวหรูหราแหละเนาะ แต่ เฮ้ย ทุกข์ที่สุด วัดใดก็ว่าทุกข์เท่าบ้านตาด บ่ได้มีเด้กาน้ำร้อน พัดลมก็บ่ได้มีเด้ บ่ได้ใช้ไฟฟ้า เป็นจั่งซั้น ทุกข์ที่สุดอยู่หั่น นั่นแหละเพิ่นบำเพ็ญ เพิ่นให้รู้จักทุกข์ ผู้ใดบ่เห็นทุกข์ บ่เห็นธรรมดอก ธรรมแปลว่าความจริง ความจริงของชีวิตของเจ้าของ คนเฮาถ้ามันทุกข์แล้ว มันสิย้อนพิจารณาหลายอันหลายอย่าง ทีแรกก็โวยวายฟูมฟายโทษพุ้นโทษพี้ซะก่อน เวลาทุกข์อับจนอกหักผิดหวังบ่ได้ดังใจ โทษดินฟ้าอากาศ โทษโชคชะตา โทษผีสางนางไม้เทวดา โทษปู่ย่าตายาย โทษพ่อโทษแม่ โทษไปเบิดนะ มันนี่สุดกำลังที่สิโทษนั่นโทษนี่แล้วก็มันสิน้อมเข้ามาหาเจ้าของ เมื่อน้อมเข้ามาหาเจ้าของแล้วมาหาทางออกเองเด้อนี่ เมื่อหาทางออกบ่ได้ก็อาศัยธรรมนั่นแหละ ถ้าอาศัยธรรมแล้วสิได้พบทางออก มันสิค่อยๆปลง ค่อยๆปลด ค่อยๆแก้ไขดัดแปลงตัวเอง ให้น้อมเข้ามาเห็นทุกข์ เมื่อเห็นทุกข์แล้วมันก็ค่อยเห็นละ ธรรมคือความจริง ความจริงของเจ้าของที่ทุกข์อยู่ ที่แต่เก่าก่อนคนบ่ฮู้จักว่าทุกข์ ฮู้จักแต่อยากได้ อยากได้บ่ฮู้จักพอ อยากได้อันนี้แล้ว ได้มาแล้ว ก็ว่าสิพอก็บ่แม่น ก็อยากได้อันอื่นต่อไปอีก ได้เงินมาเท่านี้แล้ว ก็มีความคิดว่าสิเฮ็ดอันนี้สร้างอันนั้นต่อไป ไปหั่นแหละ ฉะนั้นจิตจึงบ่มีมื้อหยุดพักผ่อนเลย ตลอด 24 ชั่วโมง อย่าคิดว่ามันได้พักเลย ยกเว้นนักจิตตภาวนาเท่านั้น จิตจั่งได้พัก นอกนั้นบ่มีการพัก ตั้งแต่ตื่นขึ้น คิดหาแต่เงิน คิดหาแต่ความรวย หาแต่ความชนะ ความเด่น ความดี ความอยากได้อยากเป็น เนี่ย ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ แม้กระทั่งว่านอนลงตัวไปแล้วก็ยังทำงาน คิดเรื่องการเรื่องงาน เรื่องนั่นเรื่องนี้ คิดไปเบิด โลภโกรธหลงก็อยู่ในหั่นน่ะ นั่นแหละว่าอวิชชา บ่ได้รู้ เว้นแต่นักจิตตภาวนาเท่านั้น จิตจั่งได้พัก เขาเจ้ามีเครื่องอยู่ อยู่กับคำบริกรรมภาวนา แล้วแต่สิเอาคำใด อยู่กับลมหายใจ นั่นก็พิจารณาทุกข์ พิจารณาโทษของความอยาก ก็เริ่มเห็นสาเหตุแห่งความทุกข์ของเจ้าของ เมื่อเห็นสาเหตุแล้วก็ค่อยๆหาวิธีดับของเจ้าของเอง จนถึงขั้นดับได้พุ้นละ เป็นตามลำดับลำดับ แต่กี้มีแต่โทษอย่างอื่น ทำงานบ่มีวันหยุด แม้กระทั่งหลับไปแล้วยังฝันทำงาน เคยเป็นบ่ ยายจุ้ย หลับไปแล้วก็ฝันทำงานไปเนาะ ทุกคนเคยเป็น จึงว่านอกจากนักจิตตภาวนา จิตจั่งได้พัก บางองค์เพิ่นก็อยู่กับพุทธานุสติ ธัมมา สังฆา หรืออนุสติ 10 บางองค์เพิ่นก็อยู่กับกสิณ 10 บางองค์เพิ่นก็อยู่กับอสุภะ 10 คำว่าอยู่นี่หมายถึงจิตอยู่เด้ บ่แม่นร่างกายไปอยู่ เพิ่นทั้งกำหนดขึ้นมาในตาในใจของเพิ่นเองดอก ในพุทธานุสติ ธัมมา สังฆา หรืออนุสติ 10 อย่าง จนถึงว่าอุปสมานุสติ หมายถึงนึกถึงพระนิพพาน นึกถึงพระนิพพานเป็นอารมณ์ จักมันเป็นรูปร่างหน้าตาจั่งใดก็ซ่างดอก ตายจั่งใดกูซ่าง กูบ่อยากเกิดอีกนี่ เอิ้นว่าพระนิพพานเป็นอารมณ์นะ บ่อยากเกิดอีก บ่เอา เกิดไปหยังก็ซ่าง ทุกข์เบิดนี่ นี่เอิ้นว่านึกถึงพระนิพพานเป็นอารมณ์ เฮาบ่เคยเห็นรูปร่างหน้าตามันเป็นจั่งใด ผู้เขาเจ้าเห็นแล้ว เขาเจ้าก็เห็น ค้านเว้า ไปเบิ่งเอาเอง พยายามฝึกหัดเบิ่งเอาเอง อย่ามาเถียงกันซื่อๆ นิพพานแปลว่าสูญ แปลว่าดับ แปลว่าไม่มี ค้านเว้า สูไปหาเบิ่งในหนังสือโลด ถ้าสูเห็นซะล่ะ บ่มีภาพวาดให้เบิ่งก็แล้วกัน แต่ว่านักจิตตภาวนาผู้เขาเห็น เขาเห็น รูปร่างหน้าตาใดเขาเห็น นั่นแหละ บางองค์เพิ่นก็อยู่กับอสุภะ 10 อย่าง ศพขาดเป็นท่อนก็แล้วแต่ เน่าก็แล้วแต่ ขึ้นอืดก็แล้วแต่ แล้วแต่สิจับเอา บางองค์เพิ่นก็อยู่กับกสิณ 10 อย่าง เขียวเหลืองแดงก็ว่าไป กสิณดินน้ำไฟลมก็ว่าไป บางองค์ก็อยู่ในพรหมวิหารสี่ พิจารณาในเมตตามั่ง แผ่เมตตามั่ง กรุณามุทิตาอุเบกขามั่ง แล้วก็อาหาเรปฏิกูลสัญญามั่ง ก็แล้วแต่เถอะ นักจิตตภาวนาจึงมีเครื่องอยู่ นอกนั้นอยู่กับความอยาก นั่นแหละ อยู่กับความอยาก บ่ได้รู้เลยว่าเจ้าของสร้างภพสร้างชาติไว้แล้วนะ นั่นแหละ สร้างภพสร้างชาติไว้แบบใด แบบคิดไปจนบ่มีวันจบวันสิ้น อยากได้กับอยากได้ บางทีไปถืกไปประสบอารมณ์ที่บ่พอใจ มีเรื่องบาดหมางใจกันกับผู้นั้นผู้นี้นี่ คิดไปอยู่หั่นเป็นปีก็มี อย่าเว้าเด้ว่าบ่แม่น คิดไปเรื่อยๆ คิดพ้อยามใดสูนขึ้นยามนั้นเนี่ย นั่นแหละก็ไปสร้างภาพของนรกไว้ แต่ว่าบ่รู้ว่าเจ้าของลงสู่นรก ถ้าจิต ถ้ามันตายตอนนั้นปุ๊บ มันก็ไปเลยล่ะ ไปตามอารมณ์นั่นแหละ ไปตามอารมณ์โกรธนะ อารมณ์โลภว่าบาดนี้เป็นจั่งใด เวลาเฮาคิด เฮาสิสร้างจินตนาการวาดภาพพร้อมเด้ จินตนาการวาดภาพเป็นจั่งซั้นเป็นจั่งซี้นี่ มันสินึกออกหน้า ผู้ใดก็เคยคิดเบิดอยู่นี่นะ วาดภาพ พ่อใหญ่จุ้ยลาวก็ยังเคยคิด ลาวก็ยังวาดภาพผู้สาว เนาะ ใหญ่จุ้ย เวลาเฮาคิดถึงผู้นั้นผู้นี้ก็วาดภาพรูปร่างเขานั่นแหละนะ พ่อใหญ่ศิลป์เคยบ่ เคย มันเป็นหยังสิบ่เคยเลย ผู้ชายคือกัน เฮ้ย แต่ข้อยก็ยังเคย ข้อยก็ยัง ก็เว้าเรื่องของเจ้าของเลย ตัณหาเดียวกันมันสิไปไสว่า แม่นบ่ล่ะ มันสิคิด โอ้ย งามจั่งซั้นจั่งซี้ แก้ผ้าเขาเบิดล่ะ บ่แก้ธรรมดาเลย เก็บเข้าไปฝันพร้อม เนาะ ใหญ่จุ้ย ยอมรับอยู่เว้ย นั่นแหละ เรื่องซั้นแล้ว เก็บเข้าไปฝันไปเด้ ถ้าตายตอนนั้นเด้ ไปไสล่ะ ฮู้จักบ่ล่ะ ลักษณะนี้ตายแล้วไปเป็นเดรัจฉาน ลักษณะนี้นะ แต่มันตายโดยอารมณ์โกรธได้บัดนี้ เคยมีเรื่องบาดหมางกับคนผู้นั้นผู้นี้ เวลาเฮาเก็บนำเข้ามาคิดจินตนาการนี่ อยากมีดฟันปากมัน อยากหมากจกสับหัวมัน หรืออยากปืนยิง อยากแทง อยากฉีกหนังมันออก มันสิวาดภาพจินตนาการออกเด้ นั่นแหละ นึกเบิ่งทุกคนเคยเป็นบ่ล่ะ นี่ยอมรับเจ้าของเองว่าเคยเป็น แต่ยอมรับไปแล้ว บัดตะกี้เฮาบ่รู้ แต่เฮาตายตะกี้ ตายในอารมณ์โกรธ ไปนรกเลยนั่น อย่าง นี่แหละ เรื่องของจิตมันก็เป็นจั่งซี้ เบิดในธรรมะทั้งหลายแหล่นี่ เพิ่นก็เว้าเรื่องของจิตนี่แหละ บ่ได้เว้าเรื่องอย่างอื่น นั่นแหละ ให้พวกเฮาบัดนี้ เอาเข้ามาเทียบ ถ้ากูคิดตกสู่อารมณ์นี่ กูไปนรกแน่นี่ กูไปเป็นเปรตแน่ กูไปเป็นเดรัจฉานแน่นี่ ฉะนั้นจึงต้องหาเครื่องอยู่ แม่นเฮาบ่อาจสามารถปล่อยวางได้ เฮาก็สะสมบัดนี้ สะสมไปทางบุญ สะสม มีของที่ง่ายสุดก็คือคำบริกรรมภาวนา พุทโธ พุทโธไปเรื่อยๆ เรื่อยๆ หรือบทสวดมนต์บทใดบทหนึ่งนั่นแหละ ง่ายสุดแล้ว นั่นแหละ สะสมบุญ บุญแปลว่าความสงบและเย็นใจ เมื่อสงบเย็นแล้วก็ต้องสร้างประโยชน์พร้อม บุญสงบเย็นและเป็นประโยชน์ต่อผู้อื่นและตนเองนะ ต้องพยายามสะสมไปเรื่อยๆ เอา ให้วางตัวนี้วางยากอยู่หรอก ยายเกี่ยววางได้บ่ สมมติว่ามีรถทิพย์มาคันวืดมานี่ เจ้าก็อยู่กับลูกกับหลานเจ้าจั่งซั้นแหละ ขึ้นมาเด้อนี่ รถคันนี้ไปนิพพาน แต่ว่าเจ้าต้องไปผู้เดียวเด้นี่ กล้าขึ้นไปบ่ ก็เกิดกับเขานั่นแหล้ว สิไปยากหยัง นั่นแหล้ว มันง่ายๆ เด้ วิธีเทียบมันก็เลย เจ้าก็สิเหลียวเบิ่ง โอ้ย จักสิอยู่จั่งใดเนาะ เห็นบ่ล่ะ ตาดำแมบแมบอยู่ มันถิ่มบ่ได้แล้ว เห็นบ่ เจ้าก็สิคิดปรุงแต่งไปได้บัดนี้ โอ้ย ยังสิทุกข์ยาก สิลำบาก ความนั้นความนี้เนาะ คือว่าตัดสินใจไปเอา ก็เจ้าอยากเกิดนำเขาติ นั่นแหละ มันสิคิดปรุงแต่งไปหลายอย่างเด้ เดี๋ยวก็ว่าเขาสิว่ากูเห็นแก่ตัวบ่เด้ อันดับหนึ่ง อันดับสองก็มีความอาลัย จักเขาสิอยู่จั่งใด จักสิกินอยู่จั่งใด ว่าเด้เนาะ แม่นบ่ล่ะ ย่างก้าวไปแม่งกูเด้ ข่อยบ่สะออนไปเด้ เนาะ นั่นแหละ ความอาลัยทำให้สัตว์เกิดมากที่สุดเด้อ ความรัก ความอาลัย ความหวง ทุกอย่าง ก็คือมันปรุงมันแต่งไปนั่นเอง นั่นแหละเอิ้นว่ามันหลอก จักว่า บัดนี้ ในระหว่างความรักของข้าพเจ้าทั้งหลาย เข้าใจวางแผนสร้างอนาคตไว้ให้ลูกให้หลาน ให้มันเรียนฮอดนี่ ให้มันไปเป็นอันนี้ ให้มันไปเป็นอันนั้น ในความคิดในสร้างอนาคตไว้เขา จินตนาการวาดภาพเจ้าของเป็นเอง จักบ่ ในลักษณะนั้นน่ะ เอิ้นว่าความหลงเด้นั่น ลักษณะสร้างภาพไว้ให้ลูกเต้าเหล่าหลานหยังก็สร้างว่าเป็นจั่งซี้ จั่งซี้ จั่งซี้ เอิ้นว่าความหลงเด้นั่น หลงในอัตตานุทิฏฐิของเจ้าของ หนึ่ง ทั้งยกตนเป็นใหญ่ สอง เอาความคิดเห็นของเจ้าของเป็นใหญ่ขึ้นมาพร้อม และอยากให้เป็นนะ ในขณะนั้นหลงนะ นั่นแหละ ทีนี้สมมุติว่าเขาสิตายนี่ ทั้งๆที่มันเจ้ากอดอยู่นี่ เจ้าเฮ็ดหยังกับมันได้เอา ถ้ามันสิตาย เฮ็ดบ่ได้ นั่นแหละ นี่เฮาบ่รู้ เห็นบ่ นั่นแหละ ให้พิจารณาเบิ่งคักๆ ถือว่ารสพระนิพพานมาปุ๊บนี่ บัดนี้เอาลูกน้อยกว่านั้น อันนี้เอาลูกหว่าง 8 เดือนนี่ กำลังเอาอาเอาอะนี่นะ กะหังบ่ไปแล้วเนาะ รถทิพย์มาลอดจอดหาปุ๊บนี่ ขึ้นมา รถคันนี้ไปนิพพาน แต่ว่าเจ้าต้องถิ่มลูกเจ้าเด้นี่ อุ้ย หังบ่กล้าคักเนาะ ซั่นก็เกิดและก็ทุกข์ไปด้วยกันนะ ก็ตัดภพตัดชาติบ่ได้จักเทื่อนะ รู้จักบ่คำว่าพระนิพพานจำต้องทิ้งทุกอย่าง แม้กระทั่งชีวิตตัวเอง มันธรรมดาเด้ บ่ซั่นเขาเจ้าสิว่าเอาตายเข้าว่า โสเป็นและโสตายบ่ สักวันหนึ่งมันต้องถึงจุดนั้นนะ แต่ว่าก่อนสิถึงจุดนั้น เจ้าสิคลาดจากศาสนาพุทธบ่ล่ะ เจ้าสิเกิดมาพ้อบ่ล่ะพระพุทธเจ้า เกิดมาพ้อบ่ นานนักหนากว่าสิเกิดคำว่าพุทธเจ้า แม่นแล้ว พวกเจ้าคิดบ่ถึงดอก เพราะว่าตอนนี้พวกเจ้าอยู่นำอยู่แล้ว แม่นบ่ เห็นอยู่แล้วในศาสนานี่เห็นอยู่แล้ว เลยบ่คิดว่ามันยากมันง่ายขนาดไหน บ่ได้คิดถึง นั่นแหละ หัดตัดทางใจออกซะก่อน หัดตัด คือว่า คิดพิจารณาให้มันถึงที่สุดเลย พ่อกับแม่เฮาคือตายซั่น เจ้าอยากให้เจ้าตายอยู่บ่ เนี่ย เจ้าคือบ่เฮ็ดให้มันได้ซั่นน่ะ โอ้ย เฮ็ดจั่งใดสิ ลาวสิบ่ตายเอา แหม เบิดความสามารถของแต่ละคนเนาะ สุดยื้อ สุดยั้ง สุดรั้งเอาไว้ นั่นคือธรรมชาติ ที่มันเป็นของมันอยู่จั่งซั้นอยู่แล้ว บ่มีผู้ใดดึงเหนี่ยวรั้งสิ่งเหล่านี้ไว้ได้อยู่แล้ว ฉะนั้นเบิ่ง เฮาหังฮักคักตัวพ่อกับแม่เฮาก็เลยเนาะ ก็คือตายอยู่ต่อหน้าต่อตานี่ ตะกี้มันบ่ได้เข้าใจเนาะ เจ้า บัดนี้สมมุติว่า เจ้าอยู่กับพ่อกับแม่เฒ่าๆ บัดนี้เอา เจ้าจูงสองแขนพ่อกับแม่อยู่นี่ รถทิพย์ว่ารถคันนี้ไปนิพพาน แต่ว่าเจ้าต้องถิ่มพ่อกับแม่เจ้า เจ้าสิไปได้บ่ ก็เกิดนำกัน ง่ายๆ นั่นแหละ เพราะว่าเฮาคิดพิจารณาบ่ถึง บ่รอบ ฉะนั้นสะสมไปเอา สะสมไปเรื่อยๆ มันต้องเด็ดเดี่ยวพระนิพพาน มันบ่แม่นของสิมาเฮ็ดง่ายๆ ยอกๆ แยกๆ จิตใจต้องเด็ดเดี่ยวและเด็ดขาด ตายเป็นตายเด้ แม้แต่ของก็ต้องถิ่มเด้ รู้จักปะ ถิ่มเจ้าของเอง รู้จักปะ บ่มีอัตตา บ่มีตัวตน ถิ่มเบิดเลย บ่ปรารถนาสิ่งใดอีก ทุกคนถ้าบ่ถึงพระนิพพานนะ บ่มีทางว่าสิพ้นทุกข์ไปได้ เจ้าสิไปเกิดเป็นหยังกะซ่าง บ่มีทาง ยืนยันความสุขอยู่มีหม่องเดียวคือสิ้นราคะ คือความยินดีพอใจเท่านั้น สิ้นตัวนี้ออก บ่มีความปรารถนา บ่มีตัณหา จบเลย ถ้ามันรวมแล้วอะ ตัณหาตัวเดียวนั่นแหละ มันรวมแล้ว ว่ารถคันนี้ไปนิพพาน เจ้าต้องถิ่มพ่อกับแม่ เจ้าต้องถิ่มลูกเจ้า จั่งซี้ เจ้าก็สิคิดไปละ ความอยากของเจ้า โอ้ย อยากเอาเขาไปนำ แม่นบ่ ถ้าเขาบ่ไป เจ้าสิให้เขาไปได้อยู่บ่ เพราะว่าของพวกนี้เป็นของเต็มใจ บ่แม่นของบังคับให้ไปได้ เป็นของที่ไปโดยใจของตัวเอง บ่อาจสามารถเอาไผไปนำได้ นอกจากเขาเฮ็ดเอาเอง ไปไผไปมันเนาะ พวกเจ้าบ่อัศจรรย์บ่ พระพุทธเจ้าเฮาเพิ่นออกบวช ถิ่มเบิดทุกอย่าง ลูกเพิ่นก็มี เมียเพิ่นก็มี บักงามๆ นางสนมลมเนยเพิ่น เท่าใดเจ้าว่า 74,000 นางพุ้นแหม สุดยอดแล้วทางผู้ชายนั่น ผู้ชายผู้ใดมีเมียหลายเขาถือว่าเป็นโล่อย่างใหญ่ เป็นเกียรติอย่างใหญ่เนาะ ตาสิน อ้างกันอย่างใหญ่เด้ เขาสิเอาตัวนี้มาเป็นเรื่องของศักดิ์ศรี ถ้ามีเมียหลาย แต่ถ้าผู้หญิงมีผัวหลายนี่ เขาสิว่าเป็นกาลกิณี เป็นจั่งซั้นเนาะ เอาจักล้านคนพุ้นเนาะ ใหญ่สิน โอ้ย เอาได้อีฮิปโปผู้เดียวก็พอละ ลองเบิ่งแหม สูงสุดของเพิ่นแล้ว เพิ่นก็ยังพิจารณาเห็นสาเหตุแห่งทุกข์ได้ เพิ่นเห็นโทษของความอาลัยตัวนั้น ของความอยากตัวนั้น เพิ่นจั่งหนีออก บ่ให้ตาเห็น บ่ให้หูได้ยินซะก่อน จึงหนีออกไป ถิ่มไปเบิด ถิ่มเกียรติยศ ความเป็นพระราชามหากษัตริย์ ถิ่มความสุขสะดวกสบาย อันทางโลกี ถิ่มออก จนว่าไปบำเพ็ญ ยังแต่ทางใจบัดนี้เนี่ย เพิ่นไปบำเพ็ญทางใจเพิ่น เพิ่นก็รู้ด้วยใจ ฝึกหัด เทิงดัดตนไปพร้อม เมื่อรู้ด้วยใจ เห็นด้วยใจแล้ว เมื่อเห็นใจตนแล้ว วางใจออกจากความอาลัยเบิดทุกสิ่งทุกอย่าง เพิ่นก็บรรลุเพิ่นตั๊ว พวกเฮาก็คือกันนั่นแหละ ถ้าบ่อาจสามารถวางได้ก็เวียนว่ายตายเกิดไปนำกันเรื่อยๆ จักยามใดสิสุด มันต้องเฮ็ดจั่งซี้เบิดเด้ล่ะ เนาะ จั่งสิไปได้ มันต้องเป็นจั่งซี้เด้ มันจั่งไปได้ ต้องถิ่มทุกอย่างเด้ จั่งไปได้ ถ้ายังมีอะไรอยู่หั่น เวลาเขาไปโรงเรียน เจ้าไปคิดฮอดเขา จั่งซั้นจั่งซี้ เจ้าเป็นลมหัวฟาดไม้ตายซ้ำ เจ้าก็ไปอยู่นำเขา แต่ว่าในคำว่าอยู่นำเขานั่น ในจิตตัวนั้นก็สิไปยืนของจ้องอยู่หม่องหั่นซะก่อน แล้วกรรมสิจำแนกแจกเจ้าออกไปดอกมื้อนี้ ดีบ่ดีเจ้าไปเข้าไข่ขี้เกียม ไข่งู นั่น มันเป็นตาเป็นอยู่บ่เจ้าว่าเนาะ เฮาคิดว่าเฮาสิทำได้ เฮาสิซอยเขาได้ ตอนถือว่าจิตออกจากร่างแล้ว สิไปอยู่ในสถานที่ที่เฮาคิดถึงเด้ เนี่ย จิตติดที่ไหนไปเกิดที่นั่น อันดับต้นแรกมันจะไปยืนอยู่สถานที่นั้นก่อน บัดนี้มันสิคิดว่า โอ้ สมมุติว่าเขาสิล้ม เจ้าสิแล่นเข้าไปพยุงเขาจั่งซี้นะ บัดนี้มันซาวว่างเข้าไป คือมันเป็นของว่าง ว่าง เจ้าว่างเอง อีกอันหนึ่งปุ๊บ เฮ็ดจั่งใดน้อสิซอยได้ คิดว่าสิเข้าไปสิงในอันนั้นอันนี้ได้ พอสิออกมาซอยเขาได้ มันเป็นตาอยู่คือหยังนี่เด้ อันพวกไข่ขี้เกียม ไข่กับแก้ ไข่งู ไข่ตั๊กแตน ไข่เหา ก็แล้วแต่เด้ ในจุติจิตนั่น นี่ละเอียดมากเลยเรื่องนี้ เข้าไปในหั่นปุ๊บแล้ว เรียบร้อยแล้ว เพราะความไม่รู้นี่เข้าไปแล้ว จบแล้ว เป็นสัตว์แล้วบัดนี้ เป็นจั่งซี้เด้ เพราะว่าหยัง เจ้าบ่คิดถึงบุญ ถ้านึกถึงบุญว่า ดีใจเฮาได้สร้างวัดนี่ ว่าสร้างวัดป่านี่ ศาลากูก็ได้เฮ็ด พระพุทธรูปกูก็ได้สร้าง กุฏิทุกหลังอยู่นี่กูเฮ็ดเบิด โอ้ย ดีใจนี่ ถ้าตายในลักษณะปลื้มจิตปลื้มใจอยู่ในสิ่งเหล่านี้ ว่า ได้สร้างบุญไว้หลายเลย กูตายปุ๊บ เลือกเอาเลย สวรรค์ในหกชั้น เลือกเอา เพราะว่าเฮาสร้างสาธารณะ บ่จำเพาะเจาะจง บ่เน้นหยังจักอย่าง แต่ว่าเป็นสาธารณะ จักว่าล่ะ เนี่ย เลือกเอา บัดนี้สิเอาหม่องใด อิหยังก็ซ่างเจ้าได้เฮ็ดเบิดทุกอย่างอยู่ในนี้ ต้นไม้ต้นไหลเจ้าก็ได้ปลูก เนาะ คือเจ้าหามา แม่นบ่ ปลูกเองกับมือเจ้าก็หามา ขุดสระเจ้าก็ได้เฮ็ดนำ ถนนหนทางก็ได้เฮ็ดนำ เบิดทุกหลังคาศาลาโรงเรือน มีเบิดเลย นั่น ดีใจว่า ความดีเฮาก็มีมาก เฮาก็ได้ทำอยู่ เฮาได้บูชาคุณพระพุทธเจ้าแล้วก็ยิ้มปลื้มใจ ตายปั๊บนี่เลือกเอาบัดนี้ เลือกเอา สิไปอยู่สวรรค์ชั้นใด แต่ว่าเบิดอายุของสวรรค์ หมายถึงเบิดบุญอันเก่า เสวยบุญของเจ้าของ ลงนรกเลย บาดนี้ เจ้าไปหมกฮวกจักโตบาดนี้ เป็นเบิดซุฮวกนั่นแหละ ขั่วแมงจีนูนจักโต เป็นเบิดทุกโตอีก นี่เป็นตาย้านบ่ ย้านอยู่ ถ้าว่ารถคันนี้ไปนิพพาน แต่ว่าเจ้าต้องถิ่มพวกนี้ เจ้าคือบ่ไปซั่น จั่งซั่นแหล้ว ขึ้นชื่อว่าการเกิด เกิดเป็นหยังกะซ่าง สิ่งที่เฮาบ่เห็น เปรต อสุรกาย และนรก ที่เฮาบ่เห็นด้วยตาเนี่ย แต่ว่าสัตว์เดรัจฉานเฮาก็เห็นอยู่นี่ เนี่ย พวกนี้ก็ทุกข์อยู่แล้ว บัดนี้เกิดมาเป็นคนก็ทุกข์ส่ำนี้ เป็นเทวดาก็สำบายแหน่จักหน่อย เป็นพรหม บัดนี้คำว่าพรหมนี่คือผู้ได้ฌานอันใดอันหนึ่งแล้วตายไป เข้าฌาน ฌานใดอันหนึ่ง ฌานตั้งแต่ 1 2 3 4 5 6 7 8 นะ แล้วแต่ เป็นผู้ไม่มีนิวรณ์ เป็นผู้บ่มีความกังวล เป็นผู้มีอยู่ในอารมณ์เดียว ไปเป็นพรหม ถ้าเบิดกำลังของฌานแล้ว ก็ลงมาเกิดอีกคือเก่า สมมุติว่าเฮาก็ทำบุญมาให้สัตว์เดรัจฉานที่พวกเฮากินเป็นอาหารมั่ง ให้เจ้ากรรมนายเวรอิหยังอิหยัง แล้วแต่อิหยังมั่ง ถ้าเขาบ่อโหสิ หรือว่าบ่ขาดเวรกรรมต่อกันจั่งซี้ กรรมโดยเจตนาเกี่ยวกับสัตว์ต่างๆ ก็ได้ไปเป็นตามสัตว์นั่นแหละ ที่เจ้าของเคยเฮ็ดเคยฆ่าไว้ อย่าลืมเด้ เบิดทุกสัตว์ เท่าใดล่ะ นับได้บ่ล่ะ แมงจีนูน บ่ได้เนาะ บ่ได้ไปขั่ว บ่ได้ไปหา ฮวกเด้ กบเด้ เขียดเด้ ปลาเด้ ทุกๆคนอยู่ในนี่นั่นแหละ บ่ได้ว่าแต่ยายเขียวเด้ นั่นแหละ เฮาก็สังวร พิจารณาการกระทำของเจ้าของเอง เอิ้นว่าสังวรระวัง เพียรเบิ่ง แล้วก็ยังความสลดใจ เห็นค่าของธรรมะ สมควรสิมาดูๆ ลักษณะนี้ สะสมเข้า สะสมเข้า นั่นแหละ เฮาสิฮักและหวังดีผู้ใดก็ซ่าง เฮาวาดภาพจินตนาการสร้างอนาคตให้เขา ถ้าเขาบ่เฮ็ด เฮาก็สิเฮ็ดหยังกับเขาได้ แม้ที่สุดแล้ว ถึงความตาย ถึงเวลาผู้ใดสิตาย เฮาก็บ่อาจสามารถรื้อรั้งไว้ผู้ใดได้ แม้กระทั่งตนเอง แม่นบ่ล่ะ เจ้าอยากตายอยู่บ่ จั่งซั่นแหละ ผู้อื่นเขาก็บ่อยากตาย คือในบุคคลที่รัก แต่ว่าเขาตายไปต่อหน้าต่อตาก็เกิดความเสียใจเนาะ จักเสียใจเรื่องใดก็บ่รู้คือกัน หังไห้นำโลดเนาะ พวกเจ้าบ่ฮู้บ่ ความผูกพัน ความอาลัย ผู้นั้นตายปั๊บมานี่ โอ้ มันสิคิดพ้อแนวดีๆโลดดอก ตอนอยู่นำกันด่ากันอยู่แหวกแหวกอยู่ เป็นจั่งซี้ แบบความอาลัย นี่คือความบ่รู้ เป็นจั่งซั้น แล้วพยายามคิดมากๆ คิดจนมันเบิดคิดพุ้น คิดถึงนี่ ทุกข์นี่เป็นหยัง สาเหตุแห่งทุกข์คือหยัง สาเหตุของการเกิดคือหยัง นี่สาเหตุแห่งทุกข์กับสาเหตุแห่งการเกิดอันเดียวกัน อันนี้แหละ แต่ว่าเจ้าสิวางเป็นบ่นั่น วาง ถ้าบ่วาง ถ้าบ่เป็นไปได้ดังนี้ติ บ่มีทาง มันต้องเวียนว่ายตายเกิดอยู่คือเก่า สูงต่ำ สูงต่ำอยู่พอส่ำนั้น นั่นแหละ นำไปคิดเบิ่งดีๆ เอา สมาทานซะ สาธุ